National tei international gymnastic ni retire naharkha Padma Shri Dipa Karmakar. Tangsalo gymnastic ni retire naharmani koktwma saklaikha hasteni Padma Shri Dipa Karmakar. Bisiba umorni simi lai thangnai bisinwichiba jora romwi gymnastics profession o tongmani Dipa Karmakar. Puila haste aboni yagulo hakotorni wngwi international beremo kwbangma soka tubukha Dipa Karmakar. Hayung beremo kwplai wngwi hakotorni mung kuchuk khlaikha hasteni sajwk Dipa Karmakar. Aboni bagwi bono Padma Shri borom rwjakmani. Phiyaba tangsalo achomsa national tei international gymnastics ni retire naharkha Padma Shri Dipa Karmakar. Tangsalo gymnastics ni retire naharmani koktwma saklaikha hasteni Padma Shri Dipa Karmakar. Bini injury belai hamya phaising thangmani bagwino gymnastics ni retire naharnani nangkha hwnwi sakha Padma Shri Dipa Karmakar. সত্যি, 25 বছরের কেরিয়ার, ফাইনালি আজকে রিটায়ারমেন্ট ডিক্লেয়ার। অনেক দিন ধরেই ভাবাচিন্তা চলছিল, বিকজ ইনজুরি এতটাই বেড়ে যাচ্ছিল day by day, body is not allow, আপনারা জানেন, দু দুটো surgery and everything. তারপর লাস্ট এশিয়ান চ্যাম্পিয়নশিপে gold medal, is a peak time, is the first time is India history যে গোল্ড মেডেল আনা, তারপর রিস্ট ফ্র্যাকচার এবং আরও কিছু পা নিয়ে অনেক দিন ধরেই আমি অনেক সমস্যায় ভুগছিলাম। তো বডির সাথে আর লড়তে না পেরে এবং সবাই মিলে ডিসিশন নিলাম যে আমরা, হ্যাঁ, finally is the retirement time, because একবার শুরু হলে সব কিছুর শেষ হতে হয়। এখন নেক্সট চ্যাপ্টারের time, next chapter. এবং আমার পুরো আশা থাকবে আগামী দিনে যে শুধু ত্রিপুরা না, পুরো ইন্ডিয়ান জিমন্যাস্টিক্সকে কীভাবে আমার দ্বারা যদি কোনো আমি হেল্প করে এগিয়ে নিয়ে যেতে পারি, আমি অবশ্যই ওদের পাশে আছি এবং অবশ্যই ওদের সাথে থাকবো। কীভাবে ইন্ডিয়ান জিমন্যাস্টিক্স এগিয়ে যায়, কান্ট্রির জন্য মেডেল আসে এবং অলওয়েজ ত্রিপুরার আমার স্টেটের জিমন্যাস্টদের জন্য আমি এবং এভরি অ্যাথলেটের সাথে ত্রিপুরার আমি ওনাদের সাথে আছি, because this is the part of life, শুরু হলে শেষ হতেই হবে। কত বছরের জার্নিটা? আমার 25 বছরের জার্নি, 25 বছর career gymnastics journey, আজকে সেটার ফাইনালি ইতি হলো। জাস্ট অনলি আমার জিমন্যাস্টিক থেকে, বাট জিমন্যাস্টিক থেকে আমি ইতি না, কারণ জিমন্যাস্টিক্স আমার ব্লাডে আছে। জিমন্যাস্টিক্স দ্বারা আজকে ত্রিপুরা চিনেছে, আমাকে চিনেছে, আমার পরিবারকে চিনেছে এবং always Indian gymnastics আজকে সেই পারফরমেন্সে গেছে যেটা ওয়ার্ল্ড স্টেজে লোক জানতে পেরে। সত্যি যে প্রথম 5 বছরের দীপা ছিল, যেটা ফ্ল্যাট ফুটেড ছিল, আজকে আমি আমার নিজের অ্যাচিভমেন্ট দেখে সত্যি গর্বিত যে আমি ত্রিপুরা রাজ্যের মেয়ে। আচ্ছা, তোমার কি আজকে কিছুটা হলেও কি দুঃখ লাগছে এমন? স্বাভাবিক, this is, আমিও তো মানুষ, দুঃখ লাগাটাই স্বাভাবিক। বাট এটা অনেক দিন ধরে আমরা ভাবা চিন্তা করছিলাম এবং আমি মেন্টালি অনেকটাই স্ট্রং। আপনারা দেখতেই পাচ্ছেন যে আমি অনেক দিন চিন্তা ভাবনা করার পর ভাবলাম, যখন বডি অ্যালাউ করছে না, শুধু শুধু বডিকে ধাক্কা দিয়ে তো স্বাভাবিক না। এবং this is the good time to retirement after gold medal এবং হিস্টোরিক গোল্ড মেডেলের পর সবারই একটা শেষ আসে। আজকে জিমন্যাস্টিক্স কেরিয়ার থেকে, as competition career থেকে আজকে ইতি। আচ্ছা, তুমি কি মনে করো যে দ্বিতীয় দীপা তৈরি হওয়ার মতন আছে? নিশ্চয়ই, যদি আমরা চাই কোনোটাই না করার মতো হয় না। তো আমার সেটাই থাকবে, দ্বিতীয় দীপা না, দীপা যা করতে পারেনি সেই তার স্বপ্ন যাতে পূরণ হয়, চতুর্থ হওয়ার যেটা দুঃখ সেটা যাতে ভেঙে নতুন হিস্ট্রি তৈরি হয়। তোমার চোখে কাদের নাম ভেসে আসছে দ্বিতীয়? দেখুন, নাম বলাটা না অনেকটাই মুশকিল। এখন ওরা অনেক ছোট, ওদের জীবন অনেক এগিয়ে আছে। ত্রিপুরাতে আছে, তিন চারজন বাচ্চা আছে, আমরা আশা রাখবো ওরা এগিয়ে যেতে। আগামী দিনে তোমার কি পরিকল্পনা রয়েছে? আগামী দিনে আমি চাইবো কোচিংয়ে আসা এবং কোচিং এবং অ্যাডমিনিস্ট্রেটর, যেটাই আমার দ্বারা বাচ্চাদের হেল্পফুল, আমি সেই দিকে হেল্প করার বাচ্চাদের। Hasteni sajwk Dipa Karmakar gymnastics ni retire naharnani bagwi kaisa lesoni paimung wngkha hwnwi uansugo hasteni sinai nungnairok. Rajakhor Agulini simi Pranamni kokthum chini khorang. Jotono no khulumkha, ang Pinaki Debbarma. Hasteni joto lukurokno Durga Puja eba Osa mwtaini kha kaham tei hamjakma yapharo. Ama Osa phaimani bagwi tubui phaikha Swarna Kamal Jewellers nini slai teibo khachuk. Lukurokni bagwi tubui phaikha Sharad Orko Offers. O Sharad Orko Offers chengwi rijaknai 30 September ni simi 10th October jora. O jorao Tripura hasteni joto lukurokni bagwi sokat bo tongnai. Tai aboni logio chengwi tongo kotor khwlai chain exhibition bo. Sokat tongnai mega lucky draw, daily lucky draw, tai tongnai salbung paimani logio manai rangchakni puisa. Amo simi paiyakho, Diamond ni kanmani tei rangchakni kanmani ni bainao offer tongnai tei kwcham rangchakno swlai kwtal hallmark gwnang kanmani pai manai. Jotono lamsogo. Swarna Kamal Jewellers ni Agartala tei Udaipur ni showroom o. Hambai.